節。 巴士，坐巴士。 二、飛行機，飛機，坐飛行機。三、車，阿哥昨晡日牽新車。四、自行車，騎自行車愛注意車仔。五、機車，奧多拜，騎機車。六、計程車，タクシー，落大水，打電話喊計程車好咧。七、公園，老人家在公園內行棋。八、汽車。九、騎，騎車仔愛注意安全。這自行車恁高，等你較大正做得騎。10、船仔。 高雄港有當多船仔。 11、手機，緊搞手機，目珠會壞忒。12、電話，有事情就打電話分阿明。